उद्बोधन में हमारे मुसलमान भाई बहुत बहुत लोग यहाँ पे बड़े तादाद में आए। आपको मालूम है ये पूरे तेलंगाना में इकलौते कायद है, इनको बराबर जिताना है। और पिछली बार से बहुत ही ज्यादा मेजॉरिटी से इनको जिताना है। बहुत लोग अपने में भी घुसेंगे, अलग अलग बातें बताएंगे, लेकिन एक बात सोचिए, राहुल गांधी जी है, उन्होंने नया यात्रा निकाले, भारत जोड़ो यात्रा। मुझे क्या लग रहा मालूम, जो हजार चूहों को मार के एक बिल्ली हज यात्रा को निकलती, वैसा है राहुल गांधी जी का। अरे आजादी आने के बाद 62 ईयर्स कांग्रेस का हुकूमत चला इस मुल्क में, क्या करें आप मुसलमानों के लिए, क्या करें आप गरीबों के लिए? गरीबी हटाओ बोल के बोलते रहे, गरीबों को हटाए, गरीबी नहीं हटाए आप। लेकिन तेलंगाना में 10 साल में जो इंकलाब केसीआर साहब लेके आए, देश में कहीं और नहीं हुआ। तो क्यों जाना है कांग्रेस के साथ, क्यों वोट देना है कांग्रेस के साथ? आज हमारे माइनॉरिटी भाई सोचना चाहिए। घर घर आप जाओ, हर एक मौलाना को पकड़ो, हर एक मस्जिद में जाओ, आप उनको समझाओ क्यों देना है भाई कांग्रेस को वोट। कितने साल और मौका देते, नहीं थे क्या राज में 62 ईयर्स? नहीं थे, तेलंगाना में भी थे 62 ईयर्स। उनकी नानी थी, पप्पा थे, दादा थे, परदादा थे, सभी लोग थे। क्या हुआ, बदलाव आया? नहीं आया। फिर क्यों मौका देना है उनको, एक बार ये पूछिए। क्योंकि बहुत लोग बोल रहे, हैदराबाद में बैठ के, दिल्ली में बैठ के, तेलंगाना में मुसलमान इधर सोच रहे उधर सोच रहे, मैं एक ही बात बोले, कुछ भी नहीं सोच रहे, कार और सरकार सोच रहे, और कुछ नहीं सोच रहे, कार और केसीआर सोच रहे, और कुछ नहीं सोच रहे। मेरा आपसे इतना ही एक रिक्वेस्ट है, जिस तरीके से हमने अपने कौम को यहां महफूज रखा, जिस तरीके से हर माइनॉरिटी क्रिश्चियन को, हर माइनॉरिटी मुस्लिम को, हर हिंदू को हमने यहां महफूज महसूस किया, उसी तरीके का माहौल, उसी तरीके का फिजा हमें पूरा हिंदुस्तान में बनाना है। उसके लिए तेलंगाना एक मिसाल होना चाहिए। हमने 10 साल से कोशिश किया है, और बकायदा जब तक केसीआर साहब है कुछ भी नहीं होगा, एक भी दंगा फसाद नहीं होगा, एक भी कम्युनल राइट नहीं होगा, कुछ भी नहीं होगा। और ये राहुल गांधी जी सुबह से लेकर शाम तक एक ही बात बोलते रहते, संविधान डेंजर में है, डेमोक्रेसी डेंजर में है। कुछ नहीं है, तेलंगाना में दमदार लीडर है, डेमोक्रेसी है, संविधान भी है, और ये बचा रहेगा जब तक केसीआर साहब है। जय तेलंगाना। तो मेरा बोलने का मतलब यही है, जब दमदार लीडर होता है और जब जिम्मेदार लीडर होता है, क्या चाहते हैं, क्या बोलते हैं केसीआर साहब, बोलते क्या है, एक ही बात बोलते हैं, पॉलिटिकल पार्टी का नहीं जनता का जीत होना चाहिए। वही केसीआर साहब बोलते हैं, उसी काम पे हम करे उतर आते हैं। मेरा बस आपसे इतना ही रिक्वेस्ट है हमारे सारे मुसलमान भाइयों से, 10 साल पहले जब पहले मर्तबा इलेक्शन में आए थे, तब केसीआर साहब ने आपसे एक रिक्वेस्ट किया था, सोपत करके देखो, सोना घस के देखो। आपने सोपत किया और हमने दोस्ती निभाया। आपको महफूज बना के रखे, डेवलपमेंट के बारे में काम करे, रेशन से लेके, पेंशन से लेके, एजुकेशन से लेके, पॉलिटिकल पार्टिसिपेशन तक, हर चीज में आप सबको साथ में लेके चले। पूरे हिंदुस्तान में एक इकलौता ऐसा स्टेट है जहां पे एक माइनॉरिटी एमएलसी को डिप्यूटी चीफ मिनिस्टर बनाया हो, जहां पे एक माइनॉरिटी एमएलसी को होम मिनिस्टर का, रेवेन्यू मिनिस्टर का दर्जा दिया गया हो। पूरे एक हिंदुस्तान में एक ही ऐसा स्टेट है। तो मैं बस आपसे यही रिक्वेस्ट करती हूँ कि अपने शकील भाई को पिछले मर्तबा जितने वोट आए उससे कई बड़े तादाद में
कई बड़े तादाद में वोट डाल के इनको जिताना है, मेहनत करना है, मेहनत करना है, मेहनत करना है, पसीना बहाना है, लोगों तक पहुंचना है, सादगी के साथ काम करना है, क्योंकि हम जिम्मेदार लोग हैं, हमें सादगी के साथ काम करना है और इलेक्शन में अव्वल नंबर में आना है, ताकि केसीआर साहब बोलेंगे कि पूरा तेलंगाना में एक ऐसे कायद है जो इतने बड़े तादाद में लोगों के सपोर्ट लेके आए। इगा मा अन्नदम्मुलकु అన్నదమ్ములకు ఒక చిన్న మాట నేను మనవి చేస్తా ఉన్నా. మనము అందరికీ పనిచేస్తున్నాం, ఎవరిని ఇడిచిపెట్టలే, ఈ కులం ఆ కులం అని ఇడిచిపెట్టలే. మనకిక్కడ లింగాయత్లు పెద్ద సంఖ్యలో ఉంటారు బోధనలో. వచ్చి ఎమ్మెల్యే గారిని నన్ను అడిగినారు, అన్న మేము సంఘ భవనం పెట్టుకుంటాం, మాకు డబ్బులు ఇవ్వండి అన్నారు. లింగాయత్ అన్నదమ్ములు వస్తే ఒక్క సెకండ్ ఆలోచించకుండా వాళ్ళ కోసం మనము డబ్బులు ఇచ్చి భవనం కట్టించుకున్నాం. అట్లనే బోధనలో మనకు పెద్ద ఎత్తున రెడ్డికా సోదరులు ఉంటారు, వాళ్ళొచ్చి మాకు భవనం కావాలన్నారు. ఒకటే నిమిషంలో వాళ్ళకి ఇచ్చినాం. వాళ్ళు కూడా పెద్ద సంఖ్యలో అన్ని ఎన్నికలలో టిఆర్ఎస్ పార్టీకి యునానిమస్ గా తీర్మానం చేసి మాతో నిలబడ్డారు. మా కమ్మ సోదరులు ఉంటారు పెద్ద ఎత్తున బోధన నియోజకవర్గంలో, అందరూ రైతులు. వాళ్ళని రిక్వెస్ట్ చేసినాం, అన్న తెలంగాణ అభివృద్ధిలో మీ సహాయం కావాలని. మా అమర్నాథ్ బాబు గారు, రవికిరణ్ గారు, నరసింహం నాయుడు గారు, చాలా మంది పెద్దలు ఆశీర్వదించి దీవించి షకీల్ భాయిని గెలిపించారు. వారికి ఇవాళ సంఘ భవనం కోసం మనం డబ్బులు ఇస్తా ఉన్నాం, వారిని కూడా ఆదరిస్తా ఉన్నాం. అట్లానే మన ముదిరాజ్ సోదరులు ఉన్నారు పెద్ద ఎత్తున, మన మున్నూరు కాపు సోదరులు ఉన్నారు, ఇప్పుడే వచ్చి నన్ను ఇంకా సంఘ భవనాల కోసం అడిగినరు. ఆల్రెడీ చాలా ఇచ్చినాం, మళ్ళా కూడా ఖచ్చితంగా ఇస్తాం. అట్లనే మన పద్మశాలి సోదరులు ఉన్నారు, వాళ్ళ కోసం కూడా ఇదివరకు ఇచ్చుకోవడం జరిగింది. మన గూండ్ల సోదరులు ఉన్నారు, రజక సోదరులు ఉన్నారు, నాయి బ్రాహ్మణ్ సోదరులు ఉన్నారు. నేను మీకు ఒక విషయం దయచేసి మనవి చేస్తా ఉన్నా, మన కార్యకర్తలకు ప్రత్యేకంగా, మన బోధనలో మన నిజామాబాద్లో వందలాది మంది రజక సోదరులకు, వందలాది మంది నాయి బ్రాహ్మణ సోదరులకు ఫ్రీగా కరెంట్ ఇస్తున్న ఏకైక రాష్ట్రం తెలంగాణ రాష్ట్రం. వందలాది మంది ఎస్సీ ఎస్టీ సోదరులకు, 100 యూనిట్స్ కన్నా కిందున్న సోదరులకు ఫ్రీగా కరెంట్ ఇస్తున్నటువంటి ఏకైక రాష్ట్రం తెలంగాణ రాష్ట్రం. దయచేసి ఆ విషయాన్ని గమనించి వాళ్ళకు గుర్తు చేయవలసిందిగా నేను కోరుతా ఉన్నా. మీకు గుర్తుంటుందన్నా, మన దగ్గర గౌడ సోదరులకు చెట్టు పన్ను మాఫీ చేసినాం, వాళ్ళ కోసం ఇన్సూరెన్స్ ఇస్తా ఉన్నాం. ప్రతి చోట అడిగిన కాడ వాళ్ళకు కూడా భవనం మనం కట్టిస్తా ఉన్నాం. మన ఎస్సీ ఎస్టీ సోదరులు ఉన్నారు, వారికి ఎక్కడ కాదనకుండా అన్నిట్లో అవకాశాలు కల్పిస్తూ పనిచేస్తున్నటువంటి సందర్భం ఉన్నది. ఎవరికైనా మైనారిటీ క్రిస్టియన్ భవన్ కూడా మనం ఇక్కడ ఇచ్చుకోవడం జరిగింది. మన గొల్ల కుర్మ సోదరులు ఉన్నారు, వారు పెద్ద ఎత్తున ప్రతి ఎన్నికల్లో షకీల్ భాయికి అండగా, బీఆర్ఎస్ పార్టీకి అండగా ఉన్నారు. వారి కోసం కూడా భవనాలను మనం మంజూరు చేసుకున్నాం. అట్లనే మన అగ్రవర్ణాల్లో ఉన్నటువంటి పేదలు ఎవరైతే ఉంటారో, చాలామంది మనకు చెప్తుంటారు, ముఖ్యంగా బీజేపీలు చెప్తుంటారు, మేము వచ్చినాకనే అగ్రవర్ణాల పేదలకు న్యాయం చేసినామని. కానీ తెలంగాణలో ఏకైక రాష్ట్రం భారతదేశంలో అగ్రవర్ణాల్లో ఉన్న పేదలకు కూడా కళ్యాణ లక్ష్మి ఇస్తున్నాం, ఫీ రియంబర్స్మెంట్ పథకం ఇస్తున్నాం, పెన్షన్లు ఇస్తున్నాం, రైతు బంధు ఇస్తున్నాం. మనకు అగ్రవర్ణాల ఇంకోట అన్నది కాదు, పేదవాడా కాదా అన్నదే మన ప్రాతిపదిక. దానికోసమే పనిచేస్తూ ఉన్నాం. ఇవాళ మరి అందరినీ కలుపుకొని ముందుకు పోతుంటే కాంగ్రెస్ వాళ్ళు ఒక మాట అంటారు, మీరు వాళ్ళకి ఇస్తలేరు, వీళ్ళకి ఇస్తలేరు అని. ఇక లాస్ట్కు మొన్నే ఇక్కడున్న కాంగ్రెస్ వాళ్ళు చెప్తే ఎవరు నమ్ముతలేరని చెప్పి రాహుల్ గాంధీ గారిని పట్టుకొచ్చి ఏం చేసిరు, మేము 4000 పెన్షన్ ఇస్తామని చెప్పిండ్రు. ఇది ఎట్లున్నదంటే కన్న తల్లి కట బువ్వ పెట్టాడట ఒకడు కొడుకు, కానీ చిన్నమ్మని పిలిచి బంగారు గాజులు చేయిస్తా అన్నాడట. ఎందుకు ఈ మాట చెప్తా ఉన్నా అంటే, ఇవాళ భారతదేశంలో కాంగ్రెస్ పార్టీ 4 రాష్ట్రాలలో అధికారంలో ఉన్నది. ఛత్తీస్గఢ్లో అధికారంలో ఉంది, రాజస్థాన్లో అధికారంలో ఉంది, కర్ణాటకలో అధికారంలో ఉంది, హిమాచల్ ప్రదేశ్లో అధికారంలో ఉన్నది, తమిళనాడులో, బీహార్లో పొత్తు ప్రభుత్వంలో ఉన్నది. అక్కడెక్కడ కూడా 750 రూపాయలు దాటి పెన్షన్ ఇస్తలేరు, కానీ తెలంగాణలో మాత్రం 4000 పెన్షన్ ఇస్తామని చెప్పి ఇక్కడ అబద్ధాలు మాట్లాడుతూ ఉన్నారు. కాబట్టి మా అక్క చెల్లెలకు, అన్నదమ్ములకు నేను రిక్వెస్ట్ చేసేది ఒకటే, కన్న తల్లికి బువ్వ పెట్టనోడు చిన్నమ్మకు బంగారు గాజులు చేయించడు, చేయిస్తా అని చెప్తే నమ్మవద్దు,
వాళ్ళు చెప్పే అబద్ధాలు నమ్మి మోసపోవద్దని అందరినీ కూడా విజ్ఞప్తి చేస్తూ మరొక మారు సౌమ్యుడు మన మధ్యలో ఉండేటటువంటి వ్యక్తి మన కష్టాలు తెలిసినటువంటి వ్యక్తి షకీల్ భాయి గారిని పెద్ద మెజారిటీతో గెలిపించి మరి మన బోధన్ నియోజకవర్గం మొత్తం రాష్ట్రంలోనే అత్యున్నత మెజారిటీ సాధించాలని మనస్ఫూర్తిగా కోరుకుంటూ ప్రతి ఒక్క కార్యకర్తకు కూడా మీ అందరికీ నమస్కారం చేస్తూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ. జై తెలంగాణ.